아우 사장님! 한돈 스몰! 한돈 한 판이요? 경건한 마음으로 한돈 어여와요 아 근데 왜 이렇게 안 오냐 사장님! 경건 경건 아우 요 한돈 때깔 좀 봐 너무 좋아 이 선한 핑크빛 와우! 신선해 신선이 녀석 튕기는 거 봐 아주 나랑 그냥 밀당을 하네 아 고향에 온 거 같아 잘 익은 한돈을 야채에 싸서 소식해야지 도전 입안인가 촉촉하네 난 한돈으로 쌈 싸먹는다 오 앵콜 앵콜 나는 한돈을 먹을 때마다 생각해 나는 정말 행복한 인생이구나 나 혼자 행복해 너무 행복해 여러분 배고플 때 뭐 먹죠? 한돈 우울할 때 뭐 먹죠? 한돈 잠이 안 와요 한돈 기분 좋을 때는 한돈 답상위의 국가대표 우리 돼지 한돈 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 한돈